या हाय हेलो वेलकम टू माय ड्रीम्स एकेडमी दिलशिक नगर या माइसेल्फ पुरुषोत्तम गंधम एंड इन दिस वीडियो आई विल डिस्कस अबाउट एमपीसी ग्रुप लाइक इंटर तरवा चाला मंदी स्टूडेंट्स की इंजीनियरिंग लो ए कोर्स चूज चेसुकोवाली लाइक ए ब्रांच चूज चेसुकोवाली एंड अदर देन इंजीनियरिंग डिग्री लो केल्ते ए कोर्सेस चूज चेसुकोवाली सो चाला डायलेमा लो उन्नारु इंटर कंप्लीट अयिन एमपीसी स्टूडेंट्स इन द सेम मैनर बीपीएससी स्टूडेंट्स कूडा मोस्टली सो दे आर आल्सो इन सम कन्फ्यूजन लाइक इन दिस वीडियो ऐम टारगेटिंग ओनली एमपीसी स्टूडेंट्स एंड इन द नेक्स्ट वीडियो ऐ विल डिस्कस अबउट अ बीपीएससी स्टूडेंट्स सो फस्ट विल सी अबउट एमपीसी स्टूडेंट्स सो वाट आर द ब्रांचेस दे आर हैविंग after MPC like second year and so if we choose engineering so a courses lo manam join avali if we choose degree so 3 years and engineering vacheste 4 years so chaala mandi MPC students ki so general ga awareness ledhu sir so ok vela awareness unna students aithe so they may write MCET so MCET exam rayachu like MCET exam vacheshi and remember the date 18th 19th 20 undi so mostly apply chesina students just prepare well for your MCET examination and already so few students they attended JEE mains so JEE mains actually we have two terms two sessions so one session is already over and so results kuda vachesnai and okavela meeku JEE mains first session lo better score raakapothe better percentile raakapothe so target for your second session from July 21st onwards. Okay, so after through JEE mains, mostly most of the students they have awareness like through JEE mains, sir. So we may enter into NITs. So ekkada geltam sir, NITs. And after JEE mains, next we need to write. So after JEE mains, we need to write advance. So JEE advance through we may enter into IITs. We may enter into IITs. So I think. So ee clarity chaala mandi students ku untadi so those who have attended JEE mains so with the JEE mains we need to enter into NITs we have different NITs in all over India and if you want to enter into IITs you need to write you need to get a better percentile and better score in JEE advanced so here in this video I will discuss about MCET so why MCET means so మన తెలంగాణలో చాలా మంది స్టూడెంట్స్ ఎంసెట్ అటెండ్ చేస్తున్నారు కానీ ఎంసెట్ అటెండ్ చేసినాక సార్ జనరల్గా మనం ఏ కోర్సు చూస్ చేసుకోవాలి ఏ కోర్సులో జాయిన్ అయితే ఇప్పుడు ప్రజెంట్ డేస్కి నెక్స్ట్ ఫ్యూచర్కి సో మనకి ఏ కోర్సు నుంచి బెటర్ ఆపర్చునిటీస్ వస్తాయి సో ఆపర్చునిటీస్ అంటే ఏం లేదు సార్ సో సింప్లీ ది జాబ్ ఆపర్చునిటీ సో ఎందుకంటే సో ఆఫ్టర్ గ్రాడ్యుయేషన్ మోస్ట్ ఆఫ్ ద స్టూడెంట్స్ విల్ టార్గెట్ మోస్ట్ ఆఫ్ ద స్టూడెంట్స్ కాదు 100% స్టూడెంట్స్ విల్ టార్గెట్ ఫర్ ఎ బెటర్ జాబ్ విత్ ఎ బెటర్ ప్యాకేజ్ వెదర్ ఇట్ ఈస్ గవర్నమెంట్ జాబ్ ఆర్ ప్రైవేట్ జాబ్ సో గవర్నమెంట్ జాబ్కి మ్యాక్సిమం కాంపిటీషన్ ఉంటుంది సో అది మనం ప్రిపేర్ అవ్వాలి సో అది పక్కన పెడితే ఫస్ట్ వీ నీడ్ టు టార్గెట్ ఫర్ ప్రైవేట్ జాబ్ ఎందుకంటే లాట్ ఆఫ్ ఆపర్చునిటీస్ ఉన్నాయి సో ఎంసెట్ తర్వాత ఏ కోర్సెస్ మనం చూస్ చేసుకోవచ్చు ఇన్ ఇంజనీరింగ్ త్రూ ఎంసెట్ ఎక్కడ వెళ్తాం సార్ ఇంజనీరింగ్ ఎక్కడ వెళ్తాం సార్ ఇంజనీరింగ్ సో ఇంజనీరింగ్లో ఏ బ్రాంచెస్ చూస్ చేసుకోవాలి స్టూడెంట్ ఎందుకంటే ఇది మేజర్ డైలమా ఫర్ ఆల్ ద ఎంపీసీ స్టూడెంట్స్ సో ఫస్ట్ ఈచ్ అండ్ ఎవ్రీ స్టూడెంట్ యూ నీడ్ టు చూస్ అంటే చాలామందికి తెలుసు ఆల్రెడీ సో దే ఆర్ చూసింగ్ సిఎస్సి ఓకే అండ్ మోస్ట్లీ 90% ఆఫ్ స్టూడెంట్స్ ఆర్ చూసింగ్ సిఎస్సి ఓన్లీ బట్ అదర్ దెన్ సిఎస్సి వీ హ్యావ్ నంబర్ ఆఫ్ బ్రాంచెస్ అండ్ వీ హ్యావ్ ఎ బెటర్ ఫ్యూచర్ ఫర్ ఆల్ బ్రాంచెస్ ఓకే జస్ట్ ఐ విల్ సెడ్ యూ లైక్ సో వాట్ యూ నీడ్ టు చూస్ సో ఫస్ట్ ప్రిఫరెన్స్ యూ నీడ్ టు గివ్ ఫర్ సిఎస్సి అండ్ హియర్ వీ హ్యావ్ సమ్ న్యూ కోర్సెస్ ఆల్రెడీ లాస్ట్ బిఫోర్ లాస్ట్ ఇయర్ సో కొన్ని కోర్సెస్ మనకి ఇంప్లిమెంట్ చేసినారు యాడ్ చేసినారు లైక్ సిఎస్సిలోనే సో ఐ కెన్ సే లైక్ దిస్ లైక్ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ అండ్ మిషన్ లర్నింగ్ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ అండ్ మిషన్ లర్నింగ్ అండ్ నెక్స్ట్ డేటా సైన్స్ సో ఏంటి సార్ నెక్స్ట్ డేటా సైన్స్ అండ్ నెక్స్ట్ ఐఓటి సో వాట్ ఈస్ మీన్ బై ఐఓటి ఇంటర్నెట్ ఆఫ్ థింగ్స్ ఓకే ఇంటర్నెట్ ఆఫ్ థింగ్స్ అండ్ నెక్స్ట్ సైబర్ సెక్యూరిటీ సో యూ మే చూస్ ఎనీ బ్రాంచ్ బట్ ద ఫస్ట్ ప్రిపరేషన్ ఈజ్ సిఎస్సి సో అదర్ దెన్ సిఎస్సి వీ కెన్ గో విత్ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ అండ్ మిషన్ లర్నింగ్ డేటా సైన్స్ అండ్ ఐఓటీ ఇంటర్నెట్ ఆఫ్ థింగ్స్ అండ్ నెక్స్ట్ సైబర్ సెక్యూరిటీ సో ఇవి కాకుండా సో నెక్స్ట్ ఇంకేం అప్లై చేసుకోవచ్చు మనం అంటే ఇంకేం చూస్ చేసుకోవచ్చు అంటే సో సిఎస్సి తర్వాత బెటర్ టు చూస్ ఈసీఈ బెటర్ టు చూస్
ECE. So after ECE, again you can choose IT. Again you can choose IT. So why I am saying, and after this, so next you can choose triple E. So after this, you can choose mechanical. After this, again you can choose like civil. Okay, so IT అయిపోయింది, ట్రిపుల్ అయిపోయింది, మెకానికల్ అయిపోయింది, సివిల్ అయిపోయింది. ఇఫ్ యు ఆర్ వెల్ ఇంట్రెస్టెడ్, సో యూ కెన్ చూస్ ఆటోమొబైల్ ఆల్సో. యూ కెన్ చూస్ ఆటోమొబైల్ ఆర్ మెటలర్జీ ఆర్ మెటలర్జీ ఆర్ కెమికల్ ఇంజనీరింగ్. మెటలర్జీ మీరు చూస్ చేసుకోవచ్చు, కెమికల్ ఇంజనీరింగ్ మీరు చూస్ చేసుకోవచ్చు, బట్ పెట్రోలియం మీరు చూస్ చేసుకోవచ్చు. ఓకే, ఇంజనీరింగ్లో వి హ్యావ్ ఎ పెట్రోలియం ఆల్సో, కెమికల్ ఇంజనీరింగ్ ఆల్సో, మెటలర్జీ ఆల్సో, బట్ సో ఇన్స్ట్రుమెంటేషన్ ఇంజనీరింగ్ ఆల్సో అండ్ టెలికమ్యూనికేషన్, ఆప్టికల్ కమ్యూనికేషన్, వీ హ్యావ్ నంబర్ ఆఫ్ గ్రాడ్యుయేషన్ కోర్సెస్. బట్ సో అమాంగ్ దోస్ ఆల్ గ్రాడ్యుయేషన్ కోర్సెస్, సో మోస్ట్ ఆఫ్ ద స్టూడెంట్స్ విల్ టార్గెట్, అంటే యూ గైస్ ఆర్ యూ నీడ్ టు టార్గెట్ ఫర్ దీస్ కోర్సెస్. సార్ ఎందుకు సార్ మేము ఈ కోర్సెస్కే టార్గెట్ చేయాలి అంటే, సో జనరల్గా ఇప్పుడు మనకున్న బూమ్ అండ్ మోస్ట్లీ జాబ్ ఆపర్చునిటీస్ వచ్చేసి జనరల్గా సాఫ్ట్వేర్. సార్ సాఫ్ట్వేర్ అయినా సార్ వేరే లేవా అంటానంటే, జనరల్గా బేస్డ్ ఆన్ జాబ్ ఓన్లీ వీ నీడ్ టు చూస్ ద కోర్స్. సో చాలామంది ఏంటంటే, సో వాళ్ళు చెప్పారు వీళ్ళు చెప్పారు అని చెప్పేసి ఏదో ఒక కోర్స్ చూస్ చేసుకుంటారు. సార్ ఇక్కడ మనకు వచ్చేసి, సో సాఫ్ట్వేర్ జాబ్ ఈజ్ లైక్ వై వీ నీడ్ టు చూస్ సాఫ్ట్వేర్ జాబ్ ఓన్లీ, why? Because so here we are getting some better packages. So graduation అయిపోయినంబడి few colleges are providing better placements. So placements అంటే ఏంటి, so software jobs, not only software, so you can go with core jobs also, core companies like the jobs which are related to your branch like electrical, mechanical, civil, electronics or automobile, whatever. So here, so every student based on your rank, first you need to attend your MCET in a good manner, you need to score better score. So based on your rank, you need to choose the branch, and along with the branch, you need to choose the college also. సార్ ఎందుకు ఈ మాట చెప్తున్నా అంటే, చాలామంది పేరెంట్స్కి ఏం తెలుసు అంటే, ఏ కాలేజ్ అయినా పర్లేదు సిఎస్ వస్తే చాలు, కానీ ఏ కాలేజ్ అయినా పర్లేదు సిఎస్ వస్తే చాలు కాదు సార్. సో ఫస్ట్ మన టార్గెట్ టాప్ కాలేజెస్లో సిఎస్సి. సో సిఎస్సి కాదు, దెన్ యూ కెన్ చూస్ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ అండ్ మిషన్ లెర్నింగ్ ఆర్ డేటా సైన్స్ ఆర్ ఐఓటీ అండ్ సైబర్ సెక్యూరిటీ. ఓకే, లేదంటే ఈసీఈ లేకపోతే ఐటీ. రిమెంబర్ ఆఫ్టర్ ఫోర్త్ ఇయర్ గ్రాడ్యుయేషన్, లైక్ ఎప్పుడైతే మీకు బీటెక్ థర్డ్ ఇయర్ ఆర్ ఇన్ బీటెక్ ఫోర్త్ ఇయర్, ఇఫ్ యూ హ్యావ్ ఎ ప్లేస్మెంట్స్, జాబ్ ప్లేస్మెంట్స్ ఆర్ క్యాంపస్ ప్లేస్మెంట్స్ ఇన్ యువర్ ఇంజనీరింగ్ కాలేజ్, మీరు ఏ ఇంజనీరింగ్ కాలేజ్లో జాయిన్ అయినా క్యాంపస్ ప్లేస్మెంట్స్ వచ్చినాయి అంటే, సో కంపల్సరీ క్యాంపస్ ప్లేస్మెంట్స్కి అందరు స్టూడెంట్స్ ఎలిజిబులే. ఓకే, సో ఇక్కడ ఈసీ స్టూడెంట్స్కి, సిఎస్సీ స్టూడెంట్స్కి ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ అండ్ మిషన్ లెర్నింగ్, డేటా సైన్స్, ఐఓటీ, సైబర్ సెక్యూరిటీ అందరికీ ఈక్వల్ ఇంపార్టెన్స్ ఉంటుంది. కాకపోతే కొంచెం బెటర్ ఏంటి అంటే, సో అకార్డింగ్ టు ద సబ్జెక్ట్స్ ఫస్ట్ ప్రిఫరెన్స్ మనం సిఎస్సీకి ఇవ్వాలి. బట్ ఇఫ్ యూ స్టూడెంట్ ఈజ్ హ్యావింగ్ అ బెటర్ కమ్యూనికేషన్, ఓకే ప్రాపర్ కమ్యూనికేషన్ నుండి కొంచెం సబ్జెక్ట్ నాలెడ్జ్ ఉంటే, సో హీ కెన్ మేనేజ్, అంటే హీ కెన్ గెట్ ఎ జాబ్ విచ్ ఈజ్ ఈక్వల్స్ టు సిఎస్సి. సో ఎవరు సార్ అంటే, ఈసీ స్టూడెంట్స్ సాఫ్ట్వేర్కి వెళ్ళిపోవచ్చు, సిఎస్సి వాళ్ళకి కాంపిటీషన్ ఇవ్వచ్చు, ఐటీ స్టూడెంట్స్ ఇన్ఫర్మేషన్ టెక్నాలజీ వీళ్ళు కూడా సిఎస్సికి కాంపిటీషన్ ఇవ్వచ్చు, అండ్ ట్రిపుల్ఈ స్టూడెంట్స్ ఎలక్ట్రికల్ అండ్ ఎలక్ట్రానిక్స్ ఇంజనీరింగ్, ఓకే సో ట్రిపుల్ఈ స్టూడెంట్స్ అండ్ మెకానికల్ స్టూడెంట్స్, ఈవెన్ నవడేస్ సివిల్ స్టూడెంట్స్ ఆర్ ఆల్సో ఎంటరింగ్ ఇన్ టు సాఫ్ట్వేర్, ఎంటరింగ్ ఇన్ టు సాఫ్ట్వేర్. సో కొన్ని లాంగ్వేజెస్ నేర్చుకొని వాళ్ళు వెళ్తున్నారు. ఇక్కడ ఏంటంటే, సో సబ్జెక్ట్ మీద సంవాట్ ఐడియా ఉంటుంది, ప్రోగ్రామింగ్ మీద. సో ఇన్ ద సేమ్ మేనర్ సిఎస్సికి, ఈసీకి ఆల్మోస్ట్ ఈక్వల్ ఛాన్సెస్ ఉంటాయి సాఫ్ట్వేర్కి వెళ్ళినప్పుడు, ఈవెన్ ఐటీ ఆల్సో. అండ్ ఇఫ్ యూ హ్యావ్ ఎ గుడ్ కమ్యూనికేషన్, ఇఫ్ యూ నో సమ్ లాంగ్వేజెస్ ఇన్ సాఫ్ట్వేర్, సో కోడింగ్ లాంగ్వేజెస్ తెలుసు అంటే ట్రిపుల్ఈ స్టూడెంట్ ఆల్సో, అంటే ట్రిపుల్ఈ స్టూడెంట్ కూడా ఈక్వల్గా సాఫ్ట్వేర్ జాబ్కి, క్యాంపస్ ప్లేస్మెంట్స్కి అటెండ్ చేయొచ్చు. సో నా సజెషన్ ఏంటంటే సార్, ఎందుకు నేను ఇది చెప్తున్నా అంటే, చాలామంది స్టూడెంట్స్కి ఉన్న ఫోబియా ఏంటి అంటే, సార్ ఇంజనీరింగ్ చేయాలి అంటే సిఎస్సీలోనే జాయిన్ అవ్వాలి, ఇంజనీరింగ్ చేయాలంటే ఓన్లీ ఈ కోర్సెస్నే జాయిన్ అవ్వాలి, ఈ కోర్సెస్ జాయిన్ అయినాక మిగతా కోర్సెస్లో జాయిన్ అయితే ఆప్షన్స్ లేవు. సార్ అది కాదు సార్. సో ఇక్కడ మీరు ఏ కోర్సులో జాయిన్ అయినా సరే యూ హ్యావ్ ఇండివిజువల్ ఆపర్చునిటీస్ విత్ సిఎస్ఈ. ఆల్ ద స్టూడెంట్స్ విల్ ఎంటర్ ఇన్ టు సాఫ్ట్వేర్. సో వై, ఎందుకు సాఫ్ట్వేర్లోకి పోతున్నారంటే, సాఫ్ట్వేర్లో మనకి బెటర్ ప్యాకేజెస్ వస్తున్నాయి. ఓన్లీ ద థింగ్ ఈజ్ సాలరీ, ఓన్లీ ద థింగ్ ఈజ్ సాలరీ. హియర్ వీఆర్ గెట్టింగ్ మోర్ ప్యాకేజెస్. సో నియర్లీ ఇప్పుడు కొన్ని కాలేజెస్లో దే ఆర్ ఆఫరింగ్ నియర్లీ 3.2 lakhs per annum to
3.2 lakhs per annum to some 12 lakhs, 12 lakhs per annum or 20 lakhs, 24 lakhs and 30 lakhs. So if student is having, sir, meeku okavela potential undante, so you can reach up to 40 lakhs per annum. Endukante few companies are, they are spending 40 lakhs per annum on a graduate, but based on the knowledge, based on the subject. So deeniki evaru eligible sir ante, like 12 lakhs package undochu, 20 lakhs undochu, 30 lakhs undochu, whatever the package, daniki evaru eligible sir ante, so mostly all the students are eligible. The only the thing is, you need to know the subject and you need to develop the communication skills only. Okay, so evarana mee daggara like software job chesina vallu unte, so meer vallanu kuda adugochu na video chusinaka, endukante chaala mandiki guidance ledhu, proper guidance leka kuda proper colleges choose chesukoru. Only you need to choose a better engineering college and a better course. So first preference is, so if you need to enter into software side, just you need to prefer these things are first thing. And next option is triply mechanical, civil, automobile. Sir, if you are construction, compulsory. You are not depending on private job like software. So, I am construction company, like irrigation department, like construction field. So, compulsory student, you have interest in that. First, you choose civil engineering in topmost college. ఎందుకంటే సార్ అందరు స్టూడెంట్స్ సిఎస్ఏ పెడతారు, అందరు స్టూడెంట్స్ ఈసీ పెడతారు, అందరు స్టూడెంట్స్ ఇది పెడతారు. ఓకే, సో ఫస్ట్ ర్యాంక్ వచ్చిన స్టూడెంట్స్ అందరు దీంట్లో ఫీల్ అవుతారు, బట్ యావరేజ్ ర్యాంక్ వచ్చిన స్టూడెంట్ కూడా. సో యూ నీడ్ టు టార్గెట్ అగైన్ సార్, ఈ పాయింట్ రిమెంబర్ గుర్తుపెట్టుకోండి. సో ఇక్కడ బేస్డ్ ఆన్ యువర్ ర్యాంక్ అగైన్ యూ నీడ్ టు టార్గెట్ సెకండ్, లైక్ నీ సెకండ్ ఆప్షన్. ఒకవేళ ఇఫ్ యూఆర్ ఒకవేళ ఏ జాబ్ కావాలి, అసిస్టెంట్ ఇంజనీర్ జాబ్కి వెళ్ళాలి, లేకపోతే ఇస్రోకి వెళ్ళాలి, లేకపోతే డిఆర్డిఓకి వెళ్ళాలి, లేకపోతే సేల్కి వెళ్ళాలి, లేకపోతే బిహెచ్ఈఎల్ వెళ్ళాలి, పిఎస్యూస్, వి హ్యావ్ నంబర్ ఆఫ్ పిఎస్యూస్, సో పిఎస్యూస్ జాబ్స్కి వెళ్ళాలి అనుకుంటే, సో యూ కెన్ చూస్ ఈసీఈ, యూ కెన్ చూస్ ట్రిప్లీ, యూ కెన్ చూస్ మెకానికల్, యూ కెన్ చూస్ సివిల్ ఇంజనీరింగ్, యూ కెన్ చూస్ ఆటోమొబైల్ ఆల్సో. ఓకే, సో ఇవన్నీ చూస్ చేసుకోవచ్చు. ఒకవేళ స్టేట్స్కి వెళ్ళాలనుకున్నా సరే, అగైన్ ఆఫ్టర్ గ్రాడ్యుయేషన్ ఇఫ్ యూఆర్ ప్లానింగ్ ఫర్ ఆస్ట్రేలియా ఆర్ సమ్ యుఎస్ వాట్ ఎవర్, మీరు ఎంఎస్ చేయాలి అనుకుంటే అగైన్ యూ కెన్ చూస్ ఎనీ బ్రాంచ్ సార్, సో నాట్ ఏ ప్రాబ్లమ్. ఓకే, సో సిఎస్సి వాళ్ళకి ఆప్షన్ ఉంటుంది అంటే, లేదు సార్, అందరికీ ఆప్షన్ ఉంటుంది. ఓన్లీ ద థింగ్ ఈజ్ యూ నీడ్ టు డెవలప్ ద కమ్యూనికేషన్. ఓకే, కమ్యూనికేషన్ స్కిల్స్ ఇన్ యర్ గ్రాడ్యుయేషన్, దట్ ఈస్ ద మోస్ట్ ఇంపార్టెంట్ పాయింట్. ఓకే, సో ఇఫ్ యూఆర్ వెల్ ఇంట్రెస్టెడ్ ఇన్ ఎలక్ట్రికల్, దెన్ యూ చూస్ ఎలక్ట్రికల్ ఓన్లీ. Again, electrical engineering student is eligible for software as well as for electrical related jobs, PSUs. Okay, so denikaina ellochu. And ee btech andar aipoyinallu kuda malli you may prepare for civil services, civil services ki kuda meer prepare avochu. So after your graduation, so triple E prepare avochu, mechanical student prepare avochu, ఈసీ స్టూడెంట్ ప్రిపేర్ అవ్వచ్చు, సిఎస్ఈ స్టూడెంట్ కూడా ప్రిపేర్ అవ్వచ్చు, సివిల్ స్టూడెంట్ కూడా ప్రిపేర్ అవ్వచ్చు. ఇఫ్ యూఆర్ వెల్ ఇంట్రెస్టెడ్ ఇన్ మెకానికల్, దెన్ యూ చూస్ మెకానికల్ ఇంజనీరింగ్. సో ఎట్ లాస్ట్ ఆఫ్టర్ గ్రాడ్యుయేషన్ ఇఫ్ యూఆర్ నాట్ ఇంట్రెస్టెడ్ ఇన్ మెకానికల్ జాబ్స్, అగైన్ యూ హ్యావ్ ఏ ఆప్షన్ టు ఎంటర్ ఇన్ టు సాఫ్ట్వేర్ విత్ ఎ కోడింగ్ లాంగ్వేజ్. సో ఏదైనా కోడింగ్ లాంగ్వేజ్ నేర్చుకుంటే మనం సాఫ్ట్వేర్కి వెళ్ళిపోవచ్చు. కాబట్టి సో హియర్ బిఫోర్ చూసింగ్ ద కోర్స్, అంటే నేను ఒక సజెషన్ ఏమిస్తాను అంటే స్టూడెంట్స్ అందరికీ, సో ఈ సీక్వెన్స్లో మీరు చూస్ చేసుకోండి. సో బెటర్, ఎందుకంటే ఇప్పుడు సాఫ్ట్వేర్ భూమిలో ఉంది, చాలామందికి జాబ్స్ వస్తున్నాయి కాబట్టి, సో మీరు చూస్ చేసుకోవచ్చు. ఒకవేళ ర్యాంక్ యావరేజ్ ఉంది, సో మళ్ళీ నాకు సిఎస్సి రావట్లేదు, కంపల్సరీ నేను సిఎస్సీలనే చదవాలి అని చెప్పి యావరేజ్ ఇంజనీరింగ్ కాలేజ్లో జాయిన్ అవ్వద్దు. సో మీకు యావరేజ్ ర్యాంక్ ఉన్నా సరే, యూ కెన్ చూస్ ఇన్స్టెడ్ ఆఫ్ సిఎస్సీ అండ్ ఈసీ, యూ కెన్ చూస్ ట్రిబ్లీ ఇన్ ఎ టాప్ ఇంజనీరింగ్ కాలేజ్, యూ కెన్ చూస్ మెకానికల్ ఇన్ ఎ టాప్ ఇంజనీరింగ్ కాలేజ్, యూ కెన్ చూస్ ఐటీ, యూ కెన్ చూస్ ఈసీ ఇన్ టాప్ ఇంజనీరింగ్ కాలేజ్. హియర్ ఫస్ట్ థింగ్ ఈజ్ బ్రాంచ్, అండ్ నెక్స్ట్ థింగ్ ఈజ్ ఫస్ట్ యూ నీడ్ టు సెలెక్ట్ బ్రాంచ్. సో బ్రాంచ్ ఆప్షన్ మనకు లేదు. సో నెక్స్ట్ ఏంది సార్, ద మోస్ట్ ఇంపార్టెంట్ ఫ్యాక్టర్ ఈజ్ కాలేజ్. సార్ ట్రై టు రిమెంబర్ దిస్, యువర్ కాలేజ్ విల్ డిసైడ్స్ యువర్ ఫ్యూచర్. ఎందుకంటే వీఆర్ సెయింగ్ టాప్ 10 కాలేజెస్, టాప్ 20 కాలేజెస్, టాప్ 30 కాలేజెస్. వై టాప్ కాలేజెస్, టాప్ కాలేజెస్? ఓన్లీ బికాస్ ఆఫ్ ప్లేస్మెంట్స్, ఓన్లీ బికాస్ ఆఫ్
placements. So which college is providing more placements? So placements is nothing but a college is providing placements for CSE students, EC students, IT students, AAA students, mechanical, civil as well as automobile. So atlanti colleges choose this call. Kan chaala mandi students etla choose chesukuntarante like CSE top college lo raledu adhe CSE nen average college lo below average college lo chestha antaru. So dan valla manaki drawback e gaani benefit kaadu. Adhe meek top college lo CSE raledu then second option adhe top college lo EC teeskondi placements same CSE ki meeki. So AAA teeskondi placements same, mechanical తీసుకోండి placements same. So try to remember this point. Again I am stressing, so based on your rank again, so first you need to choose based on rank. Based on rank you need to choose branch. Okay, so meeka branch ledu then you need to choose college. Okay, first branch choose చేసుకోండి, తర్వాత కాలేజ్ వైస్ గా మీరు చూస్ చేసుకోండి. 100% సక్సెస్ అవుతాడు ప్రతి ఒక్క స్టూడెంట్ ఈ స్ట్రాటజీ తెలియక. సో ఇది తెలియక చాలా మంది స్టూడెంట్స్ సో ఏదేదో కాలేజ్ చూస్ చేసుకుంటారు. ఏదేదో కాలేజ్ మనం చూస్ చేసుకోవద్దు సార్. మనం చూస్ చేసుకోవాల్సింది ఫస్ట్ ఏంటి అంటే కోర్సు. కోర్స్ ఆప్షన్ లేదు, వేరే కోర్స్ తీసుకోండి, ఏదైనా కోర్స్ తీసుకోండి. ఎందుకంటే సిఎస్సీఏ కావాలి కాదు, ట్రిపుల్ ఈ అయినా పర్లేదు టాప్ కాలేజ్లో చేయండి. మెకానికల్ అయినా పర్లేదు టాప్ కాలేజ్లో చేయండి. కాలేజ్ ఇస్ మ్యాటర్. ఓకే, కాలేజ్ ఇస్ మ్యాటర్. సో బ్రాంచ్ కాదు, ఎందుకంటే బ్రాంచ్లో మనకు ఆప్షన్ ఉంటే యూ కెన్ గో విత్ సిఎస్సి ఫస్ట్. సో దట్స్ వాట్ ఐఎమ్ సెయింగ్. బట్ ఇఫ్ నాట్ పాసిబుల్ బట్ నెక్స్ట్ సిఎస్సి ఇంకో కాలేజ్ కాదు. సో అదే కాలేజ్లో, అదే టాప్ ఇంజనీరింగ్ కాలేజ్లో. టాప్ అంటే ఏంటి సార్? సో ఎవ్రీ వన్ ఈజ్ టార్గెటింగ్ ఫర్ ఓయూ, ఉస్మానియా యూనివర్సిటీ. సింపుల్గా మాట్లాడుకోవాలంటే సో ఓయూ టార్గెట్ చేస్తారు టాపర్స్ అందరూ. సో ఓయూలో ఫస్ట్ నువ్వు సిఎస్సి చూసినావు, ఓకే సిఎస్సి రాలేదు, దెన్ గో విత్ రిమైనింగ్ బ్రాంచెస్. సో సిఈసీకి వెళ్ళొచ్చు, ట్రిపుల్కి వెళ్ళొచ్చు, మెకానికల్ వెళ్ళొచ్చు, సివిల్ వెళ్ళొచ్చు. కానీ మనం ఏం చేస్తాం సార్? ఫస్ట్ నాట్ ఓన్లీ ఓయూ, ఫస్ట్ టాప్ 10 కాలేజెస్ ఉన్నాయి. టాప్ 10 కాలేజ్లో మీకు సిఎస్సి రాదు. ఒకవేళ సిఎస్సి రాదు అని మీరు ఫీల్ అయితే మీ ర్యాంక్కి, సో దెన్ యూ చూస్ ట్రిపుల్ఈ ఆర్ యూ చూస్ ఈసీఈ. బట్ ఆపర్చునిటీస్ మాత్రం ఈక్వల్ సార్, అన్ని బ్రాంచెస్కి ఈక్వల్ ఉంటాయి మోస్ట్లీ. ఓకే, సో ద ఓన్లీ ద థింగ్ ఈస్ డిపెండ్స్ ఆన్ యువర్ కమ్యూనికేషన్ స్కిల్స్. యూ విడ్ గెట్ ఎ బెటర్ ప్లేస్మెంట్ విత్ ఎ బెటర్ ప్యాకేజ్. బెటర్ ప్లేస్మెంట్, బెటర్ ప్యాకేజ్ మీ కమ్యూనికేషన్ మీద డిపెండ్ అయ్యి ఉంటుంది సార్. ఓకే, సో బట్ దిస్ ప్లేస్మెంట్స్ అండ్ ప్యాకేజ్ విల్ డిపెండ్స్ ఆన్ కాలేజ్. ఎందుకంటే ఓన్లీ ఫ్యూ కాలేజెస్ ఆర్ ప్రొవైడింగ్ బెటర్ ప్లేస్మెంట్స్ ఇన్ అవర్ తెలంగాణ. ఓకే, సో ఐ విల్ డిస్కస్ అబౌట్ కాలేజెస్ ఆల్సో. అండ్ హియర్ ఎవ్రీ స్టూడెంట్ షుడ్ కాన్సన్ట్రేట్ ఆన్ దీస్ బ్రాంచెస్, సిఎస్ఈ, ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ అండ్ మిషన్ లెర్నింగ్, డేటా సైన్స్, ఐఓటీ, సైబర్ సెక్యూరిటీ, ఈసీఈ, ఐటీ, ట్రిపుల్ఈ, మెకానికల్, సివిల్, ఆటోమొబైల్. ఓకే, యూ కెన్ చూస్ ఎనీథింగ్. సో ఇఫ్ యూ ఆర్ స్పెసిఫికల్లీ ఇంట్రెస్టెడ్ సో యూ కెన్ చూస్ దట్ బ్రాంచ్ బ్లైండ్లీ. ఇఫ్ నాట్ స్పెసిఫిక్ సార్, నేను ఓన్లీ జాబ్ పర్పస్లో చూస్తున్నా అంటే, సో జాబ్ పర్పస్లో ఫస్ట్ మీరు సిఎస్ఈ ప్రిఫర్ చేయండి, నెక్స్ట్ ఈసీ ప్రిఫర్ చేయండి, ఈసీ తర్వాత ఐటీ ప్రిఫర్ చేయండి, ఐటీ తర్వాత ట్రిపుల్ఈ, ట్రిపుల్ఈ తర్వాత మెకానికల్, మెకానికల్ తర్వాత సివిల్. సో ఎందుకంటే ఇండివిజువల్గా నేను మాట్లాడుతున్న సాఫ్ట్వేర్ పాయింట్ ఆఫ్ వ్యూలో. ఒకవేళ ఇఫ్ యూ ఆర్ ఇంట్రెస్టెడ్ ఇన్ మెకానికల్ దెన్ యూ చూస్ ఫస్ట్ మెకానికల్. ఓకే, బట్ ప్రతి బ్రాంచ్కి, సో ఎందుకంటే సిఎస్ఈ వాళ్ళకి ఓన్లీ సాఫ్ట్వేర్ ఉంటుంది, కానీ ఎలక్ట్రానిక్స్ వాళ్ళకి కోర్ రిలేటెడ్ జాబ్స్ ఉంటాయి, సాఫ్ట్వేర్లో ఆప్షన్ ఉంటుంది. ట్రిపుల్ఈ వాళ్ళకి కోర్ రిలేటెడ్ జాబ్స్ ఉంటాయి, సాఫ్ట్వేర్, కోర్ జాబ్స్ ప్లస్ సాఫ్ట్వేర్ జాబ్స్, కోర్ జాబ్స్ ప్లస్ సాఫ్ట్వేర్. యూ మే ఎంటర్ ఇన్ టు బోత్. సో హియర్ ఆల్సో కోర్ జాబ్స్ ప్లస్ సాఫ్ట్వేర్. అంటే కోర్ జాబ్స్ అంటే ఏంటి సార్? గవర్నమెంట్ కూడా ఉండొచ్చు, గవర్నమెంట్ జాబ్స్ కూడా ఉంటాయి వీటికి. ఓకే, సో అదే సిఎస్ఈ అంటే బ్లైండ్గా సాఫ్ట్వేర్కి వెళ్ళిపోతారు. సో ఇక్కడ కూడా మనం గవర్నమెంట్ జాబ్స్ అప్లై చేయొచ్చు సార్. సో ఇక్కడ ఈసీలో మేజర్గా విఎల్ఎస్ఐలో కూడా మనం వెళ్ళొచ్చు, ఎంబెడెడ్ సిస్టమ్స్లో కూడా మనం వెళ్ళొచ్చు. విఎల్ఎస్ఐ ఎంబెడెడ్ సిస్టమ్స్ క్యాడ్ డిజైన్, సో ఇక్కడ కూడా ఎలక్ట్రికల్ క్యాడ్. సో నంబర్ ఆఫ్ ఆపర్చునిటీస్ ఉంటాయి సార్, సో వీటి మీద కూడా. కాబట్టి బ్లైండ్గా అందరూ సిఎస్ఈ చూడకండి. సో ఈసీలో కూడా చాలా ఆపర్చునిటీస్ ఉన్నాయి, ఈసీలో కూడా సాఫ్ట్వేర్ జాబ్ వస్తుంది, ట్రిపుల్ఈలో కూడా సాఫ్ట్వేర్ జాబ్ వస్తుంది, గవర్నమెంట్ జాబ్ ఛాన్సెస్ ఉన్నాయి, కోర్ జాబ్స్ కూడా ఛాన్సెస్ ఉంటాయి. సో ఈ బ్రాంచెస్కి ఎక్కువ ఇంపార్టెన్స్ ఉంటుంది. బట్ సాఫ్ట్వేర్ పాయింట్ ఆఫ్ వ్యూలో సో యూ నీట్ గివ్ ఇంపార్టెన్స్ ఫర్ సిఎస్ఈ, ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ అండ్ మిషన్ లెర్నింగ్, డేటా సైన్స్ అండ్ దీస్ థింగ్స్. ఓకే సార్, ఒకవేళ మీకు ఏదైనా డౌట్స్ ఉన్నాయంటే కామెంట్ సెక్షన్లో మీరు కామెంట్ చేయండి. సో మేము మళ్ళీ మీకు ఇంకేదైనా డౌట్స్ ఉన్నాయి, ఎక్కువ డౌట్స్ అంటే కామెంట్స్ని బేస్ చేసుకొని ఫర్దర్గా నేను ఇంకో వీడియో కూడా చేస్తాను. ఎందుకంటే మనకి ఇంకా కౌన్సిలింగ్కి చాలా టైం ఉంది, ఇంకా ఎగ్జామ్ కూడా రాలేదు. కానీ చాలామంది పిల్లలకు డైలామా ఉంటుందని చెప్పేసి ఫ్రమ్ మై డ్రీమ్స్ అకాడమీ దిల్షుక్ నగర్ వీఆర్ డూయింగ్ దిస్ వీడియో. ఓకే సార్, సో ఏదైనా క్వైరీస్ ఉన్నా, సో ఇంకా వేరే వీడియోస్ కోసం మీరు ఈ ఛానల్ని సబ్స్క్రైబ్ చేయండి. అండ్ వీ విల్ సీ ద కాలేజెస్, వాట్ ఆర్ ద ఇంపార్టెంట్ కాలేజెస్ వీ హ్యావ్ ఇన్ తెలంగాణ.
ఇన్ ద నెక్స్ట్ వీడియో. ఓకే, థ్యాంక్ యూ సార్, హ్యావ్ ఎ నైస్ డే.